މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އިމެއްނެތި ބޭނުން ގޮތަކަށް ހުކުރު ހުތުބާ ކިޔަން ދޫކޮށްލައިފިނަމަ، ރާއްޖެ ދީނީ ނުތަނަވަސްކަމަށް ވެއްޓިދާނެ ކަމަށް އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު ވިދާޅުވުން. ކުޑަކުދިންތަކަކަށް ޖިންސީ ގޯނާ ކުރުމުގެ ކުށުގެ ތުހުމަތުގަ ހައްޔަރުކޮށްފައިވާ ގަލޮޅު މާވަނި ހުސެން ސަނީ އުމަރު ޝަރީއަތް ނިމެންދެން ބަންދުކުރަން ކްރިމިނަލް ކޯޓުން ހުކުމް ކުރުން. އިންޑިއާގެ ލޯނުގަ ވަރަށް ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށް މިހާރު ހިދުމަތް ދެމުން އަންނަ ހާދާލު ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހިންގުމަށް އިންޑިއާގެ ކުންފުންޏަކަށް ދޭން އުޅޭ ކަމަށް އެ ގައުމުގެ ނޫސްތަކުން ބުނާ ވާހަކަ ދިވެހި ސަރުކާރުން މިއަދު ދޮގުކުރުން. މީގެ އިތުރުން ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން، އެފްޑީސީގެ ހުޅުމާލޭގަ ތަރައްގީކޮށްފައިވާ 4000 ފްލެޓްގެ ހުރިހާ ޓަވަރެއްގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިންމާލައިފި ކަމަށް އެ ކުންފުނިން ބުނި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.